দেখরায় নি, কত সুন্দর একটা গ্রাম, আহ, কি শান্তি লাগের ঢুকা মাত্র, কত সুন্দর বাতাস। ওই, ওই, যে সুন্দর গ্রাম। হুরু থাকতে যে খেইর খেলাইতাম। কিতা অইলো? ইখানো বই গেলা কেনে? জানো নি বউ, অউ যে দেখরায় মাঠ, অউ মাঠো কত গুল্লা খেলাইছি, কত লাই খেলাইছি, কত দাঁড়িয়াবান্ধা খেলাইছি গো বউ। বন্ধুর সুয়াগি আমার পানে চাইও গো। ও লাল বন্ধু রে। তার কারণে আইতে আইতে যাইরা বাচ্চারা গ্রাম দেখাই দেখাই লইয়া যাইরা, কুনানো বড় অইছি। ও শুনো, ই আমি কারে দেখলাম? অতদিন বাদে, কিতা রে ও? জেড ইসলাম ভাই, কিতা অবস্থা? আছো নি বালা? বাক্কা দিন পরে তুমারে দেখলাম রে বা। আছি বালা আছি। ও মা, ই সাইড মে কুকু হারবে? খবর? কিতা বিষয়? হায় রে বা, জেড ইসলাম ভাই, তুমি এক মজার মানুষ। সাইড বেগ অইতো কেনে বা? ই আমার মনর বেগ, আমার বউ। এরে, সালাম দেও। ই অইলো আমরার এলাকার আমার বড় ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ও বাবু, বিষয় কিতা আমি বুঝলাম না। তুই আখতা তুই উঠিয়া কইলে যে একলা একলা তোর বালা লাগে না, তুই তোর মামুর বাড়ি যাইতে। হনো গিয়া তোর নানা নানি, মামা, খালা অকলরে দেখলে তোর বালা লাগবো। ইনো যেবলা তোর কেউ নাই। অউ যে গিয়া নাই অইলে, আর কুনু খবর নাই। 1-1.5 বছর, 2 বছর বাদে তুই আইলে, এর মাঝে লগে আইছত গিয়া রে ভ্যানিটি ব্যাগ এটা লইয়া। এই, কিতা বিষয়? কুনু অঘটন ঘটাইছিলে না কিতা? না তারা বান্ধাইছইন দরিয়া জুড়ে আইতিয়া? কিতা আমারে কও চাই? হায় রে বা, ভাইসাব, তুমার খাইছলত গেল না। হকল সময় খালি হউরর মাঝে ভূত তুকাও। ইখান ঠিক আছে। মামার বাড়িত তো গেছলাম বেড়ানি। মানে বেড়ানিত যাওয়ার পরে মামুজি উঠিয়া কইলো, "বেটা ভাগনা, অউ যে তুই তোর বাড়িত যাইতে, একলা বাড়িত থাকস, কিতা খাস না খাস, অনউ থাকি যা।" যার কারণে মামার মায়াত পড়িয়া থাকি গেছলাম বেশ কিছুদিন। থাকার পরে আমি যখন আনচান করলাম যে না, আমার গ্রামের লাগি টানের, গ্রামের মানষর লাগি টানের, তাও মামা ছাড়ইন না। শেষ মুহূর্তেও তাইন আমার লগে বিয়া দিয়া গছাইয়া কইন, "এবলা যাও, এবলা গিয়া সুখে শান্তিতে সংসার করো।" আচ্ছা, তুমার খবর কিতা? যে সুন্দর গরি মরি একবারে সোনায় চকচক করের। অখনো কিতা অলা বাউটা চক্কর দেও নি না কাম কাজ কুনতা কররায়? এ, এ, পবন, এই কিতা কইলে? আমি খালি বাউটার লাখান চক্কর দিতাম কিতার লাগি? তুই আমারে কিতা মনে করছস? আরক কথা জানিয়া রাখ, আমি বাউটার লাখান চক্কর দিলেও আমি গাঁও, সমাজ, এলাকার মানুষর উন্নয়নর স্বার্থে আটি। সব মানুষে যে লেমটি দিয়া বন্ধ কাম করিয়া ঘাম জরানি লাগবো, ইলা কুনু কথা নায়। কিছু কিছু মানুষও আছে, ফেকেও পানিত না লামিয়া নানি, বুঝছত নি? গিয়া সমাজর, দেশর, দশর উন্নয়ন করতে পারে মাথা খেলাইয়া। আচ্ছা, যাই হোক, বাক্কা দিন বাদে বউ লইয়া আইছত, বাড়িখানো যা, এর বাদে যাইমুনে একবার গিয়া তোর বউরা তোর চা মিঠা খাইয়া আইমুনে, না কিতা? জি ভাইসাব, বাড়ি মুখা যাইবা, চা নাস্তা করি আইবা। আচ্ছা, ঠিক আছে, আইমু। এরে, কইরাম কত সময় উবাই থাকতাম আর। হ্যাঁ, বুঝো না কেনে, অতদিন পরে আমার মায়ার বাড়ি ভাই, অউ যে দেখরায় নি ভাইসাব, তাইন বড় শৌখিন মানুষ, অউ যে লুঙ্গি, আতের গইরে, বেসরাইরে, সোনার কালার চকচক করে, সব সময় শৌখিনদার মানুষ, সব সময় ফুলবাবু অইয়া গাঁওর মাঝে ঘুরে। এক কাম কর, আজকে আইছো। কথা বুকটা লাগা। যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। বাক্কা দিন পরে ভাইসাবরে দেখলাম। আচ্ছা, যা। তুই আর নাই কি ভাইসাব, বাড়ি আইও। আচ্ছা, দেখা তো অইবো। ও, বাক্কা দিন তোর বাড়ি লাগাইল দিয়া গো, সাফ সাফ কর। আচ্ছা, বাক্কা কাম কর। আচ্ছা, যাই। আচ্ছা। আসসালামু আলাইকুম। বড় মজার মানুষ অইলো, দেখো, এগুলো কইলো। এ, বালা করছো, খরচ কাম আটাইলিছো, বিয়া শাদি করিয়া আইছো, বাক্কা দিন বাদে। কি এক বালা। তোমরা পাইলে কইও গো। বেকলামি কইরা যদি টেকার রসিদ আমি আর দিতাম না, তো আমার আতখান বাঁচি যায়। অউ বেকলামিটা করায় আমার আতর ই অবস্থা। আল্লায় বাঁচাইছে। যদি আর একটু জুরে ধরতাম, তো মনে হয় আঙ্গুলি করে গেল গিয়া। কিনা, তালই করে ভাই, বড় কুটুম। অউ যে তুমি জোরটা গাল্লায়, বুঝছো? খালি মূল, খালি বড় উয়ার, আর ই গাঁও থাকি আর গেলায় না। ও ভাগ্য বালা রে বাবা, বদর ভাই, বুঝছো নি? আমি বুঝলাম না রে বা, তালই করো ভাই। আমি যদি আমার বইন জামাইর বাড়িত থাকিয়া জরুর মেলিলাই, তুমার সমস্যা কিতা? তুমার কুনু বায়দি জ্বলে উঠলে না কিতা? না, আমার জ্বলে উঠলে না। তবে তালর ঘরো ভাই হিসাবে মাঝে মধ্যে তুমার লগে থুড়া ফুক মারি, বুঝছো নি? একটা জিনিস আমি মনে মনে ধারণা করছি, আমরার এলাকাত দেখরাম গাঁওর অমাথা থাকি অমাথা পর্যন্ত নানি বইতল অকলে ভরি গেছে। কয়েক ধরনর বইতল আছে, যেমন এই বাফর বাড়ি ফুরি বইতল, মামুর বাড়ি ভাগনা বইতল, এরপরে বইনর বাড়ি ভাই বইতল। তুমারে যদি আমি বইতল কমিটির সভাপতি বানাইলাই, তে তুমার বিষয়টা কিলা লাগে? বদর ভাইর ভাগ্য, বুঝছো নি? অউ যে তানর বউর লগে ভাই ফিরিয়া আনছিলা, বুঝছো নি? এখন পর্যন্ত তুমি রইছো, যাইরায় না, নানান কাম কাজ করা। তান উপরে তুই বাক্কা একটা চিত্তম যার। তুমি বুলে হুনছি, খানিত বইলে আর উঠবার নাম লও না। আচ্ছা, যাই হোক, দেখো না কেনে আমার লাগি নি ওলা এগু কইন্যা ইতায় পারো। তোমার চাচার ঘরর বইন আছে নি কজন ঘরো অইলা? না, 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 তালর ঘরর ভাই, ই কথা আর কইও না। এক বইন দিয়া এমনে জ্বালার মাঝে আছি, তুমি কইরায় আরক জ্বালার মাঝে পড়তাম। আর তুমি তাইলে আমারে কইরায় আমি বইতল, আমি বইতল অইলা কিলা? কিলা? আমার তো তল আছে, যার তল নাই হে অইলি গিয়া বইতল, বুঝছো নি? আর তুমি যেন আমারে বইতল কইলায়, ইতার কাম তো ঠিক করলায় না তুমি। ও, আমার বিরাট বড় ভুল অই গেছে রে বো। আমি বইতলরে বইতল কেনে কইলাম, ইটাও একটা সমস্যা। তবে আমরার সিলেট মানুষ খুব ভালা, আন্তরিক, বুঝছো নি? যেমন যে রিক্সা চালায়, তারে আমরা রিক্সাআলা কই না, আমরা ড্রাইভার কই, কইয়া ডাক দেই। আমার ভুল অইছে। আর অউ যে কইতাম না, গাঁওর মাঝে বইতল অকলর আখড়া অই গেছে, বুঝছো নি? ইতার জ্বালায়, আচ্ছা, তুমি আবার বেজার অইও না, খালি তোমার উপরে দি যার না, বুঝছো নি? ইতার জ্বালায় লাগের গাঁও দেশ ছাড়িয়া আমরা কুনদিন যাই, থানকিলা অকল যাইমুগি, আর বইতল অকলরে লেখিয়া দিয়া যাইমুগি অউ গাঁও। আর গাঁওর নাম অইযিবো বইতলর গাঁও, বুঝছো নি? খালি নয়া নয়া বইতল অকল লইয়া গাঁওত খালি হামাইরা। আমি বুঝলাম না জেড ইসলাম ভাই, তুমি বিয়ান্তি বালা বইতল সঙ্গীত আরম্ভ করিলছো, তুমি কিতা আমারে কুচাইয়া মাতরায় না কিতা? না, তালর ঘরর ভাই, তুমি যে দুই কলম বেশি বুঝো, অউ তার প্রমাণ পাইলাম। অউ হিদিন তুমি দুই কলম বলন বুঝিয়া তোমার আতো টাটা ফালাইলা। পাঁচ সাতজন মানষে আওরর মাঝে চিল্লাইলা যে দেখা চলছে, প্লাস্টিকর ডিগরা ধরিস না, তুমি কিতা করলায়, আতো ফেসাইয়া তোমার আতখানো টাটা ফালাইলা। তুমি কেউর কথা হুনলায় না। আর অখন দুই কলম বলন বুঝিলিছো। পয়লা তোমার উপরেদি ঝড় তুফান গেলেও অখন আর ই কথা তোমার উপরে রইছে না, গেছেগি পবনর বায়দি। পবনে কি জাত কাম করছে দেখো, বছর দেড় বছর হেও বইতল অইয়া আছিল তার নানার বাড়ি। অখন যেবলা থানকি লইয়া তুই গাঁওত আইয়া হামাইলে, এর মাঝে লগে আইছে সাইড ব্যাগ এগু লইয়া। জিগা করলাম, "ই ব্যাগ এগু কার?" কয়, "এ বুলে বিয়া করছে।" অখন আমি তো অবাক গেলাম, ই যে বেটি, তার লগে ই বেটি কুনু লাখানউ যায় না। বয়স মনে অয় 45 অইবো। হে কয় বিয়া করছে। আমার গেছে লাগে জানো নি, ই বেটি হে বিয়া করছে না। মনে কয় কুনু কেরেলারে আছিল আর কেলেঙ্কারিত ধরা খাইয়া অউ মাইনষে বান্ধাইয়া বা তারে অনো গিয়া আর অউ তার সার্থকতা পূর্ণতা পাইছে। হায় হায়, তালর ঘরর ভাই, ই কিতা কও? পবন মুন্সি হাছাউ বিয়া করিলিছে? ও বিয়া কিতা মনে অয়, আমার গেছে দেখিয়া মনে অইছে, মনে অয় কার ফুরি ভাতিজিরে ভাই বাগাইয়া আনিলিছে। ইটা বিয়া নায়, বুঝছো? ইয়া, তে আমার দুলাভাইয়ে কইলা নু, আমার বইন ফুরুগু আছে নায় নি, ও তার গেছে দিতা। কেনে? আমারে চকুত লাগে না নি? তুমি তো আর আগে মাত দিছো না রে বা, অখন তুমি ইতা আন্দু বান্দু মাত মাততো না, আমি তো বলি যাই বা, আমার দুলাভাইর লগে গিয়া দেখা করা লাগবো। আর তুমি আমারে আর খবরদার কইলাম, তুমি আমারে বইতল কইবায় না। আমি আমার বইনর মায়ায় আমার বইনর বাড়ি থাকি, বুঝছো নি? না, ই ঠিক আছে, এগু দিয়া পার অইছো, খালি জাগা করছো বইবার, অনে হুতবার জাগা দিয়া ঘর গুষ্টি আনিলা গাঁওত। কইলাম নু, জল লইলিছো, আমরা ই থানকিলা অকল যাইমু নি গাঁওত থাকি। আমারে চকুত লাগে না, পবনর গেছে তোর বইন আরোগু দিতে। আচ্ছা, পবনে তো বিয়া করলো, আমারে কিতা কইছিল আমি ভুলি গেছি। বাগাইয়া আনলো না বিয়া। ঠিক তো না বাগাইয়া, আরোগু থাকি ফুরিগু আনছে তো বাগাইয়া আনছে। বুঝছো? ও, তাহলে আগু এক বেবুতা। বুঝছো? দেও, আমারে কুন্তা দেও, একটা কেক দেও, ঘুম থাকি উঠি আইছি, বড় তো চাও খাইছি না। আর যো দেও, বিস্কুট কিতা আছে খাইবার দেখি। ও দেও, খাই। দুলাভাইরে গিয়া ই খবরটা কওয়া লাগবো। ইবা দুলাভাইয়ে মনে কয় অকল মাত কথা আটাই দিরা। হে? পবন মুন্সি বাগাই লইয়া আইছে। এরে কইলজারু, ও ভাই, তুই একটু আ। বিদেশি রমেশ ভাইয়ে ফোন দিছইন। পবন তো যদি আইও বাড়ি, তে তো আমরা লাগাইলাম হকলতা, তুমি বুঝো না কেনে? আমার হাতে বই, ওই দেখো। অতক্ষণ বলতে রাখি, তুমি আমার কথা কানো নেওয়ার না। মাইরার না তোমার। ওই দেখো, লুঙ্গি তাই যখন মিলিয়া দিলা। মানে আমার থাকি আমার লুঙ্গি তোমার কাছে বেশি গুরুত্ব। ইগু তো অইলো না কইলজারু। নাই নিতে আমি যে মাত্রা। কিতা? কিতা অইছে? অত খালি বকর বকর কর। কিতা? কিতা সমস্যা? ও মাই, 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 যেলাখান কুদাইয়া জিগাইরায় কিতা? বোধহয় তুমি আমারে মারবায়? এরে, উল্টা পাল্টা মাত মাতবায় না কইলাম। তুমারে আমি মারতাম কিতার লাগি, হ্যাঁ? কিতা কইতায় কও? কিতা কইতাম? ও তো তুমার বইনর বিষয়ে মাততাম। রমিজ ভাই আমারে বিদেশ থাকি ফোন দিছইন, পবনর চাচার ভাই যে তাইন। মোটামুটি সব মাত কথা না আটাইলিছইন। অখন আমরা বার চাইরাম, পবন তো বাড়িত আইতো, আর বিয়াটা লাগাইলিতাম। বুঝছো নি? অখন তুমার লগে যুদি সলা পরামর্শ না করি, তুমার বইনরে তুমি বিয়া দিতায়। সব শেষে তুমার আপন মার পেটর বইন। ও তুমি যুদি হকলতা না বুঝো, হকলতা না জানো, তাইলে অইবো নি? পরে শালা আমারে দুষতায়। তুমার বইনর সংসারো যুদি শান্তি না থাকে, যুদি অশান্তি লাগি থাকে, পরে শালা আমারে দুষতায়, হে? বালা করলো কে আল্লায়, আর মন্দ করলো কে মানুষে। ও এক মাত মাতলায়, হে? আমি তুমারে দুষতাম কিতার লাগি? আমি তো তুমারে কইলাম যে বালা করি হকলতা যাচাই বাছাই করিয়া তুমি মাত কথা আগাও। আর অউ যে তুমি আমারে কইলায় যে সুখ যুদি অয় না বাদে তুমারে দুষমু, কেনে দুষতাম? আমার বইনর কপালো যুদি সুখ আল্লায় লেখিয়া না দেইন, তে তুমি যত বালা জাগাত বিয়া দেও না কেনে, সুখ যুদি না অয় তাইলে আমি ইনো তুমারে দুষতাম কেনে? ইগু মনো করমু কপালর দোষ। আচ্ছা যাই হোক, অখন তুমি মাত কথা কিলা আটাইতায় নি, আটানির অইলে আটাও। ওই, মাত কথা আমি আগুয়াইরাম, আমি তো আমার মতো করিও ধীরে ধীরে নিকাল না, মাত কথা আগুয়াইরাম। তার বাদেও তুমার লগে সলা পরামর্শটা করিলাই, কিলা কিতা করতাম অত জানি না রাখা বালা। বুঝছো নি বিষয়টা? দুলাভাই! হ্যাঁ? দুলাভাই, ডাকাতি অই গেছে দুলাভাই। ডাকাতি? কিওর ডাকাতি? তুমার লগে কিতা আমরার দুশমনি আছিল না কিতা? এই, আমার বইনরে তুমার গেছে দিয়া কিতা তুমারে বিপদে বানাইলিছি না কিতা আমরা? এই, তুমি অত বড় ক্ষতি আমরার করতায় আছলায় নি? মাই, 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 গদা, বিষয় কিতা? বাড়ির বারে বারাইয়া গিয়াও তেতুল গাছর ভূত লাগিয়া আইছস না কিতা? বাড়ির মাঝে আইয়াউ দেখা যায় আবুল তাবুল বকরে, হ্যাঁ? বিষয় কিতা? ইটা কিতা মাতো তুই? বিষয় আর কিতা? মনে কয় আমার বইনে মনে কয় তুমারে জ্বালাইরা, অউ তুমি প্রতিশোধ নিতা পাররায় না কইরা, আমার আরক বইন অউ গাঁওত আনতায়, আইন্না আর ই প্রতিশোধ লইতায়, বুঝছি তুমার সবতা। ও ভাই, ও সোনা চান, ও সোনা হালা, ইটা উল্টা পাল্টা মাত কথা তুই কিতা মাতরে? আমি তো প্রতিশোধ পরায়ণ মানুষ না। আমি যদি ইলাখান মানুষ অইতাম, তে তো যেছা দিন, যে কুনু সময় তোর বইনটার তোরে বিষ খাওয়াই মারিলাম। আমি ই ধরনের মানুষ না, উল্টা পাল্টা মাত কথা মাতিস না। ইটা কেনে করে আমি তো বুঝলাম না। এই, মুখ বন্ধ করো, আমি দেখরাম। এ কথা, কিতা উল্টা পাল্টা মাত মাতরে? খুলিয়া কও চাই। আর কিতা গো আফা, সমীরনর কথা যেন মাতছিলা যে ফুয়ার লগে বিয়া দিতা, অউ ফুয়া ইনু গাঁওত আরোগু ফুড়ি এগু বাগাই লইয়া আইছে। হ্যাঁ? ফুড়ি বাগাইয়া লইয়া আইছে? এরে, কুন দামান্দর লাগি তুমি আমার বইনরে ঠিক করছো, হ্যাঁ? তুমার লগে আমার কিতা এমন দুশমনি? আমার পরিবারর লগে তুমার কিতা এমন দুশমনি? আমার মা বাপে কত করি তুমারে বুঝাইয়া কইলা, তুমি বাড়ির বড় তো আমার, তুমার উপরে কত দায়িত্ব। কইলা যে বালা এগু দামান দেখিয়া আমার অউ ফুড়িগুতারে বিয়া দিতা। আর অতা নি তুমি, হে? অতা দামান্দর লাগি নি তুমি আমার বইনরে মাতরায়, আমার অত হুরু বইন, অত মায়ার বইন আমার। অউ বইনর লাগি তুমি অউ বাগড়া বেটার লগে মাতরায় নি? মাই, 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 কইলজারু, খাড়া খাড়া দেখা যায় শশা ফাটাইলে, হে? আমি কিতা জানিও নি একবার তুমার বইনরে কিতা আমি খাড়া খাড়া বিয়া দিমু নি? পবন গুতা কত বালা মানুষ, হে? হে তার বাড়ির মাঝে থাকে একলা জানি মানুষ, মা নাই, বাপ নাই, বইন নাই, আত্মীয় স্বজন কেউ নাই। থাকার মাঝে তার খালি মামু আছইন। অউ মামুইন্তর বাড়িত থাকে। আমি তো বালা দামান মনে করছি। হে যে বাগাই লই আইবো আরো বেটি, ইটা তো আমি জানতাম না। এ কথা, তুই নিজে দেখছস নি বাগাই আর ফুড়ি লই আইছে, হে? আমি নিজের চউখে না দেখলে কিতা অইবো দুলাভাই? তবে আমার নিজের কানে হুনছি, পবন মনছে ফুড়ি এগু বাগাই লই আইছে। কিওর ফুড়ি? বেটি। হ্যাঁ? বেটি বাগাই লই আইছে? ও। ছি, ছি, ছি। অউ বেটার রুচি অত বাদ, হে? আমার বইনে মুখ ভরিয়া তুমারে দুলাভাই ডাকে। দুলাভাই কিতা, তুমারে নিজর বড় ভাইর লাখান দেখে। আর অউ তুমি অইয়া আমার বইনর অত বড় ক্ষতি করতায় আছলায়, হে? অউ বাগড়া বেটায়, বেটায় বুলে ফুড়ি নায়, বেটি বাগাই লইয়া আইছে। আর অউ বেটার লগে তুমি আমার বইনরে মাতরায় কুন বিবেকে? তুমি বালা করি হকলতা যাচাই বাছাই করতায় পারলায় না। তুমি নু কইলায় দামান যে বালা খায়, খাইছলত বালা, আমল বালা, অতা নি দামান ধরছে, হে? হায় রে কপাল, হায় রে আমার কপাল, আমি দেখতাম না কয় নি। অউ যে আমরা অনো তিনজন মানুষ উবা আছি। একটু বাদে আমি কুনবায় যাইমু, তুমি কুনবায় যাইমু, কুন নিশ্চয়তা আছে, হে? আমি যেবলা তুমার বইনর বিয়ার ব্যাপারে মাতছি পবনর লগে, এবলা তো আর হে ফুড়ি বাগাই আইছে না। না। ফুড়ি তো বাগাই আইছে আজকে। বিয়ার মাতটা তো আমি অতদিন ধরি মাতি আইরাম। তুমি কেনে বুঝো না? হের যুদি আমার বইনরে বিয়া করার খেয়াল থাকে, তে আরো বেটি বাগাই লইয়া আয় কেনে? ও। আর ইনো মাত কথা মাতে কেনে? তার যুদি অইন্য বায় পছন্দ থাকে, তে তো আমরার ই মাত কথা মাততো না, ইনো মাত কথা আগুয়াইবা দিত না। হায় রে কপাল, যে তার নিজের চউখে না দেখিয়া, নিজের কানে না হুনিয়া, ইলাখান বুলি দেওয়া ঠিক নায়। আগে বিষয়টা চর্চা লাগবো, বুঝা লাগবো, হাছা মিছা। যাও, তুমি তার বাড়িত গিয়া বুঝিয়াও। হে যখন আরো বাড়ি তার পছন্দ, বেটিন্তর বাড়ি যখন তার চউখ, তাইলে কেনে আমার ই খসলা বইনর বাড়ি চউখ দিলো, হে? কেনে ইনো মাত কথা আগুয়াইয়া লইলো? আমরারে মাত কথা মাতাইয়া লইলো, সানাইয়া লইলো হকলতা। হায় রে কপাল, হে তো ডাইরেক্ট আমার লগে মাতছে না। তার চাচার ঘরো ভাই এখন বিদেশ থাকইন, হে আমার লগে মাতছে। আচ্ছা, ঠিক আছে। বিয়া করার খেয়াল না থাকে, তার চাচা ঘরো ভাই কুনু মাতইন নি? আমি ইতা অতটা বুঝি না। তারে গিয়া সাফ সাফ জিকাও। কিতার লাগি আমার বইনর বিয়ার মাত ইনো মাতিয়া হে আরো বেটি বাগাইয়া লইয়া আইলো? যাও। আচ্ছা, যাই, যাও। চুপ থাকো ভাই, কই। মাই, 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 লাগাইছো না একটা। আগে আসামি যে বুঝিয়ে। বালা করি খবর লইলা না, ঠাস করি লইয়া আইলা বিয়ার মাত। এই, আমার ইতা লাগে দুলাভাইর হকল দোষ। তাইন কিতা ইতা না জানইন না, অইছে, তুমি আর অত বান্দা বালা। তাইন ইতা অতটা জানইন না। আমি তানরে কইলাম পরে, তুমিও কিতা মাথা ছুটি দিতায়? না, আমি তানরে বালা করি কইছি নি। আও। আমারে কইলাম। আমারে কইলাম। আমি বালা করি তোমার খবর লইছি না। এরে। ও ভাই, ও ভাই, দেখি আরো। কিতা অইছে? না, মনো কর চাবিত আমি একটা পেচ খাইলিছি, বুঝছো নি? এক দুয়ার তো খুলছে। ও ভাই, তুমি চলাচল করো, আর ইয়া করতে অইবো, ইটা তো বাক্কা দিন তো মরচা পড়ি গেছে। চাবি তো মনো হয় বেড়া খাইলিছি। বাজারো গিয়া চাবি ঠিক করো, তা বেটায় গো, আইনা গো বাঙ্গাই দিমু, এটা যেমন নতুন চাবি এটা বানানি যায়, বুঝছো নি? আচ্ছা, আমারে একটা কথা কও চাই, অত সুন্দর বাড়িঘর থাকতে তুমি গিয়া তুমার মামুর বাড়িত পড়ি রইছলায় কিতার লাগি, হি? আমি তো মনো করছিলাম তুমি তুমার মামুর বাড়ির বইতর। এরে হুনো, বাগানের শোভা অইলো গিয়া ফুল, আর বাড়ির শোভা মানুষ। যে বাড়িত মানুষ নাই, বাড়িত কিলান থাকতাম? তারপরেও আমি বাড়িঘরর মায়া ছাড়ছিলাম না, ই গ্রামের মানুষর মায়া ছাড়ছিলাম না। আস্তে আস্তে গেছিলাম মামুর বাড়ি বেড়ানিত। মামায় উঠিয়া কইলা, "এ বেটা, ই একলা করি ঘরো পড়ি থাকস, কিতা খাস না খাস, কিলান থাকস না থাকস, তুই নিজে রান্দা খাস, এক কাম কর, মামার অনো থাকি যা।" অউ শখে শখে থাকতে থাকতে কিলান যে দুই এক বছর অইছে কইতাম পারি না। এরপরে যখন জিদ ধরলাম, না রে বউ, আর থাকতাম না বইতলি, আমি আমার বাড়িত যাইমু গিয়া। তখন মামায় কিতা কইলা, তুমারে দিয়া বান্ধাইলা আমারে। কইলা, "তুই আর এক কাম কর, বিয়া শাদি কইরা বাড়িত যা গিয়া, সংসার শুরু কর।" অউ না আইলাম। ও আচ্ছা, তে তো বুঝছি। আমার মামা হউরে তানর বাগনারে দেখশুন করার লাগি না নি, লগে একজন বডিগার্ড দিয়া দিছইন। আচ্ছা, এখন কথার কথা অইছে গিয়া, তুমি এখন কাম কাজ কিতা করবায়? আর কিতা করমু? আগে যেতা করছিলাম অতা, আব্বায় তো রাখিয়া গেছইন, কম রাখিয়া গেছইন না। জাগা জমিন আছে, খেত করমু, ধান পাইমু, পিছেদি পুকুর আছে, মাছ চলাইমু, সবজি করমু, অলাউ চলি যাইবো। তুমিও তো চিন্তা করা লাগতো নায়। কয়েকটা দিন সময় যাক, যখন এমনেউ একটা ব্যবস্থা অইযিবো। এখন বিষয় অইছে, এ বাবা। ও, বদর ভাই নি নু। ইয়া আল্লাহ, বাক্কা দিন পরে বদর ভাই দেখা। দেখো তো ভালা আছো, খবর পাইলিছো আমি যে গাঁও যাইছি না নি? ভালা অইছে। নিচ থাকি আইছো, আমি আবার তুমার বাড়ি যাইতাম আছলাম রে, ও। মাই, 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 যেলাখান হাসি খুশি তুই আছস বেটা, হে? বুঝা যায় তুই এবারে সুরমা গাং অই গেছস। এবারে বন্যার সিজন ছিল। কলকলায় পানি যার তোর ঠুটেদি। বিষয় কিতা বুঝলাম না। তোর চাচার ভাই রমিজে আমার লগে কত বড় বেইমানি করলো। কইলো যে আমার আপন হালি, একমাত্র ছোট হালি যে আমার তোর লাগি। ও দে তুই বারা গাঁও থাকি বাঘা এক বেটি লই আইছস, বিষয় কিতা? বাঘাইয়া? ও বদর ভাই, ও কুন ধরনর কথাবার্তা তুমি আইয়া শুরু করলায় রে বা? আমি বাঘাইয়া বিয়া করা যাইতাম কেনে? মাই, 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 বুঝা যায় আসমান তুই পড়ি গেছস, হে? ও কোনো একটা ঘটাই দিলে। আমরা গাঁও দেশর মাঝে না কুনু ফুরিন কুনু সময় বাঘাইয়া গেছে, না কুনু ফুয়ায় কুনু সময় কুনু ফুরিন্তরে বাঘাইয়া আনছে। তুই তো নতুন একটা ইতিহাস রচনা করিলে বেটা ভাই, হে? এর মাঝে বেইমানি করিয়া তোর চাচার ভাই রমিজে কি কথাটা আমারে দিল, তুই কথা হুনছস না, তোর ভাইর লগে তুই মাতছস না, তোর লগে না মাতিয়া না বুঝিয়া তোর চাচার ভাই আমারে কথা দেয় কি, হে? তুই কুন বেইমানিটা তোরা আমার লগে করলায়? আমি তো বুঝলাম না। আমার হালিগুতারে এবার কইন্যা রেডি করিলাম, আর তুই লই আইলে বেটিরে বাঘাইয়া। কুন শরমে কামটা তুই করলে, হে? গাঁওর মানষর ইজ্জতর কথা একটা বার ভাবলে না? থামো রে বা বদর ভাই, তুমার আল্লাহ রসুলর দোয়াই থামো। তুমার যাবা শুনা। নয়া বউ লইয়া আইয়া ইটা কিতা হুনা লাগের আমার? কি এক বদনাম আমার নামে ছড়াই গেলো, কে ছড়াইলো, কেনে ছড়াইলো, কিতার লাগি ছড়াইলো, কুনতা বুঝলাম না। আর আমার চাচার ঘরর ভাই রমিজ কি কার ঘরে কিগু? হে আমার মুরব্বি নি, হে আমার বিয়ার মাত মাতিলো তুমার হালির লগে, আমার মামুজ্জে আমারে অত শখ করি বিয়া করাই দিছে। অখন কিতা মাতরায় তুমি ইতা? কিতা মাততাম? যেখান হাছা অখান মাতরাম। ও করুন একটা ঘটাই আইছস, গাঁওর মানষর মান ইজ্জত নষ্ট করছস। আবার বড় বড় মাত মাতস নি, হে? তোর চাচার ঘরর বাড়ি থাকি তোর মামুর বাড়ি তোর গেছে বড় অই গেলো, নায় নি? অখনর জামানা একটু উল্টা পড়ছে রে ভাই। যে কুনু মানুষরে আমি দেখছি, সব সময় বাপর বাড়িত তারে পর করিয়া আর মামুর বাড়িত তারে আপন করে। তোর অই গেছে অউ দশা। কিতা গো? তুমারে তারা শরম করলো না? হি? না জানিয়া না বুঝিয়া বেটার লগে দল একে ভাগিয়া আইলায়। তুমরা ইতা কিতা শুরু করছো? তে কুন ঐতিহ্য আনতা চাইরায় তুমরা বাংলাদেশো? আপনে আমারে ইতা কিতা কইরা? এরে, তুমার গাঁওর মানষে আমারে ইতা কিতা কর? আচ্ছা, তুমি মাতিও না। গাঁওর মানষে মনে হয় খালি পেটে উল্টা পাল্টা কুনতা খাই দিছে। এর লাগি অত বড় বদনাম ছড়ার আমার নামে। আর আমি বুঝি না, ই গাঁওর মাঝে কিগু আমার দুশমন? অতদিন পরে গাঁওর মাঝে আইলাম, গাঁওর মানুষরে ভালা পাই। আর আমার নামে অত বড় বদনাম, অখন আমি নতুন বিয়া করছি, অখন যদি ইতা বদনাম থাকে, আমি বলে কুন সময় সহ্য করিলাম? যখন আমার বাইচ্চা কাইচ্চা অইবো, হারা জীবন কুটার বাকি থাকবো, বাগুড়া বেটির ফুয়া, বাগড়া বেটির ফুড়ি, বুঝছো নি? ইতা কাম আমি করমু কুনু সময়? তুমি তো ভবন অতদিন ধরে ছিলে। করিল তো, কাম তো করাই উনিস, অখন আর তুই আফসোস করিয়া কিতা অইবো? আর হুন, তুই যে কাম করাইছস তোর বাইচ্চা কাইচ্চা, এমনেও কিন্তু ইতা হুনবো। আমরা গাঁও দেশর মানুষ, আমরা তুই একটা মিষ্টি মন্দ খাওয়াইলে না, তুই বিয়া করিয়া বউ চুপ করো, বদর ভাই, বললাম, চুপ করো। আম গাছো আম ধরে, জাম গাছো জাম। আমি ভবন কনে গরম, কনে নরম। অক্টো আমার কাম এমন গরম অইবো, বুঝছো নি? আস্তা গাঁওর মাঝে আগুন ধরাই দিলে, আমি পানি ঢাইলে কুল পাইতাম। তুমি আমারে কও চাই, কুন মানুষে তুমার ই কথা কইছে আমি বাগাইয়া বিয়া করছি? কইছে, কইছে, আস্তা গাঁওর মানষে কইছে। বুঝছস না? তুই তো গাঁওরে এমনেও গরম করিলিছস। বাগাইয়া এক বেটি আনিয়া, অপরিচিত এক বেটি আনিয়া ঘরো আশ্রয় দিয়া, তুই এমনেও কিন্তু গাঁওটারে গরম করিয়া ফালাই গেছস। আমার তো কত মানষে কইছে, এমনকি গাছপালা, গরু, ছাগল এরাও কইছে। আসমানো যদি চান উঠে, আবে কিতা ঘুরে রাখতে পারে নি? দোয়া দেখা তুই বউ এগু বাগাইয়া লই আইলে, গাঁওর মানষে কেনে জানতো না, আর কেনে আমারে কইতো না। বড় একটা খারাপ কাম করছস তুই ভবন। আস্তাটা গাঁওর মানষরে তুই বদনামি বানাইছস, তুই বেইজ্জতি করছস। অখন আমরা গাঁওত যদি কেউ বইন ভাগনি বিয়া দিতো চায়, ডরাইবো, কইবো, "ই গাঁওর বেটাইন্তে দোয়া দেখা বেটি অকলতরে বাগাইয়া লই আইও।" থামো রে বাবা, তোমরা থামো। আল্লাহ রসুলের দোহাই, তুমি অখন আমার বাড়ি থাকি যাওগি। আর আমি দেখরাম, কার অত বড় সাহস, কে আমার নামে ইতা রটাইলো আর কে আমার বদনাম বার করলো। মাই, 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 যা রটে, কিছু নাইলে ঘটে। তুই আহাম একটা ঘটাইছস, গাঁওর মানষে তো এমনেও জানবো। আর তুই আবার ইলাখান বাড়ি থাকি বার করি দিলে কিতার লাগি? বাড়িত তোরে কুত্তার বল। তোর বাড়িত আইছে করি তুই আমারে টেকে বার করি লাইতে নি। আচ্ছা যা, তোর মতো বেইজ্জত মানষে তো তুই করবো, হ্যাঁ? আর আমার ফুড়ি লই আইছস বাগাইয়া। তুই আর তোর কাছে আর কিতা ব্যাপার আমি আশা করতাম? তোর চাচার ভাই রমিজ আমি ফোন দিয়ে গেছি, আমারে ভুল বুঝছো না, বাবা। কত বড় কাম করছে। কাম করো, বুঝছো? আমি অখনো বাড়াই। দেখি, কার অত বড় সাহস। আমি সাপ কি মারছি না, কি কি অত সবাই আচ্ছা, অতদিন পরে বাড়িত আইছো, অখন মারামারি করার দরকার নাই। আচ্ছা, আমার একটা কথা কও। বাড়িত আইয়া ঢুকতে না ঢুকতে, হ্যাঁ, এক কাপড় পাল্টাই আরেক কাপড় ফিনতে ফিনতে আস্তা গাঁওর মাঝে ইতা কিতা রটাইছে তারা? তুমি আমারে থামাইলায় কেনে? কইছলাম তো বাড়াইতাম গাঁও মুখায়। যেগুরে সামনে পাইলাম না, ওগুরে যাত্রী দিয়ে গা একটা মারলাম নে। কুন শহরর বাইচ্চায় আমার ই বদনামটা করে? আমি যা বুঝার বুঝছি। তুমি কিতা লাগি অতদিন তুমার মামুর বাড়িত পড়ি রইছলায়? তুমার গাঁওর মানুষ ইতা সুবিধা না। আর তুমি ভুল বুঝরায় এরকম। আমার গেছে সন্দেহ লাগে, ওই জেড ইসলাম কালপ্রিট। ঢুকা মাত্র অইয়া পাইয়া আমরা নানান ধরনের মাত কথা মাতছি। এ আসলে মানুষ সুবিধার নায়, বুঝছো নি? আইবার সময় যে কইছলা, সোনা, কিতা করি ফিনইনি? ফুলবাবু, ফুলবাবু। আচ্ছা। হে মারাত্মক মিঠা দুশমন, তিলরে তাল বানায়। আচ্ছা, আচ্ছা, মাথা গরম করিও না, ঘরে দিয়াও। আচ্ছা, ঘরে যাই, এমনি কিতা করবা, যেটা তো আমি একটা ব্যবস্থা করলাম। বাড়াইয়া আমি জেড ইসলামরে পাইলে পরে দিকে আমি কেনে করলো, অখন আরো কাম তো রইয়া গেছে। আবার কিতা? দাইর উঠে একবার ফাটা দিলাইছে। ও বাড়ি থাকি যদি আমি মইজির গেছে গোবর এক জিরি আনি, আর তুমি ফের তুলে দিলে তার বাইনি। আমি লেফতাম পারমু, কোনো সমস্যা নাই, ইতালে চিন্তা করো না। এখন তোমার মাথা ভাই, আরো কাম রইছে, মন তাই কিতা করতে, আল্লাহ করতে, আমরা চা করে যাও, দেখি কিতা করতে। খাইতাম তো হইব, বাজার তো যাইতাম হইব। ভাত গন্ধ অইতো। জগাই, তুই কিতা কররে? কিতা কররে তুই? ভাইসাব, মানে, ভাইসাব। মানে, মানে কিতা? মানে, মানে আরবার কিতা? এই হুন, তোরে আমি কতদিন উঠিয়া কইছি, নেশা অইলো গিয়া সর্বনাশা। অউ সর্বনাশা থাকি তুই বারইতে করিয়া তোরে আমি পুঞ্জি দিলাম ব্যবসা করিয়া খাইতে। আর অউ নি তুই পুঞ্জি লইয়া ব্যবসা খাইয়া, হকলতা খাইয়া, অখন আরবার ধরছত। এই, ইতা কেনে? আসলে রে ভাই, ঠিক আছে, কয়লা ধুইলে যে ময়লা যায় না, ওটা চাক্ষুষ প্রমাণ অইলে গিয়া তুই। কিতা করতাম ভাইসাব, আমার জীবন তো শেষ, জীবন তো আর চলের না। জীবন তো শেষ অইবো, জীবনরে শেষ করতে চাইলে জীবন শেষ অইযিবো। আরবার জীবনরে যদি সুন্দর করিয়া হাজাইতা চাও, জীবন হাজবো। মনর নাম মহাশয়, যেমনে সহাইবা মন এইভাবে সইব। হুন, এখনো সময় আছে, ওটা গুড়গাড় থাকি বারইয়া আয়। বারইয়া আইয়া কাম কাজো লাগ, কাম কাজো লাগলে দেখবে আলাদা একটা সুন্দর লাগবো, বালা লাগবো, দশর লগে মিলেমিশে চলতে পারবে। ওই যে তুই একলা একলা, ওই একলা একলা বাপরে দুনিয়াটা আরক লাখান, মানষর প্রতি নানান ধরনর তোর কুদৃষ্টি পড়ের দিন দিন। ইতা কেনে রে ভাই? ভাই রে বা, সময় আছে, বালা অইযা। বালা তো অইতাম চাই ভাই, গাঁর মানষে আমারে বালা অওয়ার লাগি দেয় না। আমি যুদি এক টানা 40 দিনও নামাজ পড়ি, তারপরেও মানষে আমারে সন্দেহ করে, কয় আমি বুলে বালা অইছি না। আমি কিতা করতাম কও চাই? জগাই, তোর হেশর কথাটাত আসলে যুক্তি আছে। কুনু খারাপ মানুষ যখন তার খারাপ জগৎ ছাড়িয়া বালা অইতো চায়, কিছু কিছু মানুষ কিন্তু অউ খারাপ জগৎটা লইয়া খুঁটা দেয়। আর অউ খুঁটা দেওয়ার কারণে কিন্তু হে আর বালা অইতো পারে না। অখন মানষর কথা হুনিয়া তো রে ভাই অইতো না, জীবনটা তোর, তোর জীবন তুই সুন্দর করিয়া হাজাইতে অইবে। মানষর কথা ইতা কানো লইস না, আর না হেশে পস্তাইবি। আচ্ছা যাই হোক, প্রকাশ্যে যাতে তোরে ওরকম ধূমপান করতে না দেখি, ধূমপান স্বাস্থ্যর লাগি ক্ষতিকর। করতামটা কিতা রে আমি? একটু থাওয়া থাওয়া লাগে। এবারে ভাই, চকলেট আছে নি রে? আমার চকলেট আছে না কয়েকটা? কত কইরা? ও, তে কাম করে দেবো। দুইটা হইলে গোটা হইলো, 5টা দিলা। 5টা দিলা। ভালা লাগে না কিচ্ছু। শান্তি নাই কুনু উপায়। এর মাঝে আরো খালি গালায় না। ইয়াল্লা, ইয়াল্লা। ও বাবা, ই ভাই ইটা রে কিতার লাগি? হাইক্কা মারতা? ইয়াল্লা, ইলাখান ইটা ইটা করা ঠিক না। ইটার লগে শয়তান থাকে। তুমি হাইক্কা ইটা মাররায়? আস্তা যাবা কুন মানুষর উপরে গিয়া পড়ি যিবো। এটা তারা তুমারে দুষবো, বুঝছো নি? তাইলে ইটাইও না, ঠিক আছে? চকলেট খাইতায় নি? হ্যাঁ, আচ্ছা, আচ্ছা। খাইলাও। আমি চকলেট লইছিলাম। মুখটা তাওয়া তাওয়া অই গেছে। ও তুমার ওলা খাইলাও। ইটা ইটা করে খেলায় রায়। আমি তুমার খেলা ডিস্টার্ব দিলাম। গেলে তুমার একটা চকলেট দিলাম। নাও, আ করো। খাইলাও। আর ইটা ইটা করিও না। কইলাম না নি, ইটার লগে শয়তান থাকে। তুমি ইটা মারবা, আস্তা গিয়া পড়ি যিবো। আর হাইক্কা মারতে পারে না। হাইক্কা অইলো প্রকৃতি সুন্দর, ঠিক আছে? যাও, খেলাধুলা করো, যাও, যা খেলা করো, যাও। বাহ, কত ভালা একটা। কইলে দেখা কথা হুন, ঠিক আছে? বাচ্চা কাচ্চা অইলে অইতো। বাচ্চা কাচ্চা বেয়াদবি ভালা লাগে না। বাড়িত নি না জানে ভাবি। আর কিলা বাড়িত থাকতা? ই যে ঘটনা দেখি আইলাম, বাড়িত তো থাকার কথা না, অইলে বাপর বাড়ি থাকার কথা। ভাবি বাড়িত নি গো? ও ভাবি, আমি তুমার দেওর। ভাবি, ইয়া। তুমার তো দেখা যায় ধৈর্য আছে। অত বলে তো তুমি থানাত থাকার কথা, তুমি এমন কিছু না। থানাত থাকার কথা? কেনে? আমি থানাত যাইতাম? ই যে কৃষ্ণলীলা নিজর চউখে দেখি আইছি, তুমি অত সময় থানাত থাকার কথা, আর নাইলে বাড়ি বাড়ি মাথা ফাটাইয়া নানি তুমি জেলো থাকার কথা। আমি আসলে ভাই তুমার মাতর আগাগুড়ি কুন্তাউ বুঝলাম না। কাহিনী কিতা অখান খুলিয়া কও। বদর ভাই তুমারে কুন্তা কইছইন না নি? কিতা কইতা না? ইয়া, ই কিতা কও? তার মানে যে দ্বিতীয় সংসার আছে, ওই ব্যাপারে তুমারে কুন্তা কইছইন না? মানে? দ্বিতীয় সংসার মানে? ইয়া, আয়া দায়াও নিজর চউখে দেখে। ফুরুতা একটু শেয়ান অইয়া তো কতদিন বাদে তুমার বাড়িত ইয়া ঘর দাবি করবো। এমন ভাবে তাইন মায়া কররা এগুরে, বুঝছো নি? ও, মায়া করিয়া যেমন নাকি কইলজা ফিলাই লাইতা। আমি তো মনে করছি নানি, তুমার অনুমতি লইয়াও তাইন দ্বিতীয় সংসার কররা। তুমি অনুমতি দিছো না, অথচ তাইন আধা দিন অনো আর আধা দিন অনো। সংসারর অনো বাজার কত অইল আর হনো বাজার কত অইল। আমি তো একটা হিদিন জানো নি, আচ্ছা, হিদিন যে দেশি মুরগ তিনটা লইয়া তাইন আইছলা, ওই বাড়িত কুনু মেহমান আইছলা নি ভাবি? ভাই, তুমি ইতা কিতা মাতরায়? আমি তো কুন্তাউ বুঝরাম না। আর অউ যে কইরা দেশি মুরুগ লইয়া তাইন আমরার বাড়িত আইছইন মেহমান, ইলা তো কিচ্ছু নায়। মুরুগ তো ই মাসর মাঝেও আমরা চউখে দেখছি না। আর ইতা কিতা মাতরায়, তানর দ্বিতীয় সংসার, দ্বিতীয় বিয়া, বাইচ্চা কাইচ্চা, আমি কিচ্ছু আসলে বুঝরাম না। খুলিয়া কও রে বাবাই, ইতা অত মাত কথা ফেছাইও না। ও ভাবি, মাত কথা আমি ফেছাইরাম না। বদর ভাইয়ে যে হালত লাগাইছইন, তুমার সংসারো ফেছ তাইনউ লাগাইছইন। ইয়াল্লা, তে আমি মনে অয় আরেকটা ভুল করিলাম। যুদি তুমারও বর্তমানে তুমারে না জানাইয়া বেচারায় গোপনে কুনতা করিয়া থাকে, তে আমার কওয়াটা মনে অয় ঠিক অইছে না। আরেকদিনও কইরা মুরুগ বাড়িত আইছে না, আমি নিজে দেখছি, বুঝছো নি? এ ওরাইলে বাজারো লইয়া গেছে দেশি মুরুগ তিনটা, একলগে তিনোটা কিনিয়া ঠেঙ্গো ধরিয়া লটকাইয়া 5 লিটারি তেলর বোতল, এর বাদে পিয়াইজ মরিচ বড়া। আমি মনে করছি নতুন বাড়ি কুনু মিলাদ মাহফিল অথবা কুনু মেহমান হিসাবে যাইতা। একটু বাজার ভরিয়া, আখতা দিয়ে কুনাকুনি করিয়া গেলা, ইয়ো বাইরে। অউ আমি একটু চিন্তাত পড়ি গেলাম। তে আমার কওয়াটা মনে অয় ঠিক অইছে না গো ভাবি, আমি চাই না তুমার বড় বেজার লাগতো। লুকাইয়া মানষে নানানতা করতেও পারে। আর তুমি আমারে মায়া করো, আইলে ফুটা চাও খাওয়াও, বুয়াও দেও। আখতা আমার দিল নরম অইলো। কইলো না, ভাবির অখানতা জিকাই। জিকানি তাই যেমন বেড়া খাইলাম। ইয়াল্লা ভাই, এ তুমি আমারে কিতা হুনাইলায়, হে? মানষর বাইরে দেখতে এক লাখান, ভিতর আরক লাখান। অউ মানুষ কত সহজ সরল, কত সুন্দর করি আমার সামনে অভিনয় করইন। আর আমারে রাখিয়া তাইন অন্য খানো বিয়া শাদি করিয়া সংসার পাতিলিছইন, বাইচ্চা কাইচ্চা অইগেছে। আমি তো ইতা কুনতাও জানলাম না। আমি কিতা ঘুমো আছলাম নি অতদিন? ভাইসাব, তানে এখন লাস্ট কুনানো দেখিয়া আইছো, কও চাই? আর কই দেখতে? অউ তো তেফতির মুখ। বুঝছো নি? ই যে দৃশ্য আমি দেখিয়া আইছি, আমি নিজে বরদাস্ত করতাম পারছি না। বাপের প্রতি পুত্রের ভালোবাসা। এই দৃশ্যটা যুদি কুনু পরিচালকে দেখতো সিনেমায়, ডিরেক্টরে, তে নয়া নয়া করিয়া সুন্দর একটা ইতিহাস তৈরি দিল। এমন সিনেমা বানাইলো নে, এই যে অস্কার পাইলো, বুঝছো নি? আর মায়া থাকতো না কেনে, বুঝছো নি? নিজর ফুয়া, ইগু মনে কর, ই বউ মনে অয় তান বেশি মায়া। আর মায়ার বউর মায়ার ফুয়া। ইগুর প্রতি যে মায়া দেখলাম বাইয়া উছলিয়া পড়ে, বুঝছো নি? ইতা যুদি তুমি দেখতায়, ঠাটা পড়িয়া নগদও মরি গেলায়। অখন যাই হোক, ভাবি, আমি চাই না কেউর ঘরো বেজার লাগতো। তুমি মায়া করো দেখিয়া আমি আইয়া কইছি। অখন যেহেতু আমি আরো উল্টা শরম পাইলাম, তো বদর ভাইয়ে তুমারে জানাইছে না, অনুমতি লইছে না, আরেকটা সংসার করিয়া, ও বাড়িতে সংসার করে। তা আমার কওয়াটা ঠিক অইছে না, ইটা ঠিক না, বুঝছো নি? এর বাদেও তুমি একটু সর চাইও, তাইন বাড়িত আইলে দেখো কলে কৌশলে নি খবর খান লওয়া যায়। এ রে গো ভাবি, আমি যে কইছি ইখানতা কইও না। কারণ তাইনও পাইলে বালা উড়া মারে মাতায়, তাইলে কইবো আমার ঘর খান ভাঙি দিল। তবে যা কইলাম নিজর চউখে যেটা দেখিয়া আইছি, ইটা তুমি দেখলে ভাবি সহ্য করতা পারতায় না। আমরা তো পুরুষ মানুষ, আমরার মনটা একটু শক্ত, তো নারীর মন তো নরম। তুমি অনো জাগাত কুনতা খাইয়া মরি গেলায়, বুঝছো নি? আর তে আর ইটা লইয়া ঘরো আবার মাইর দেবার করিও না। কৌশলে খবরটা লইলিও যে তুমি আজ অতদিন ধরি বিয়া করিয়া তুমার একবারে বাইচ্চা কাইচ্চা অইগেলো, তুমি আমারে কইলায় না। আমি তুমারে কিতার অপূরণ রাখছি, আমার গেছে কিতার কমতি আছে, বুঝছো নি? নারী জাতির কলঙ্ক অইযিবা, বুঝছো নি? তুমি ইতা জিগাও। কত বড় সাহস, কত বড় বাটপার এ। নিটান্ডা, এমনে কত বালা থাকে, একবারে ফিরিস্তার লাখান। বাজা বাসা যখন উল্টাইয়া খাইতে পারে না। আর আমার লাখান বেটি থইয়া, আমারে না জানাইয়া না কুনু বিয়া করিয়া সংসার করিয়া বাইচ্চা অইগেছে। আমি কুনতা কইতাম পারছি না। না, আমি অনো বইলাম না। আইজ হে বাড়িত আউক। তার লগে বুঝাপড়া অনো করমু। করিয়া অন থাকি আমি এক কাপড়ে আমার বাপর বাড়িত যাইমু। তার লাখান বেটার লগে আর সংসারই করতাম না। বাটপার কুনানো। রঙ্গিলা, রঙ্গিলা, রঙ্গিলা। ওকে, দাও, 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 দাও। কিন্তু বদর ভাইর হালা না নি। আচ্ছা, বদর ভাই কই রে? বদর ভাই কই বলতে, আমি কিতা আমার দুলাভাইর গেছে বিয়া বইছি নি? আমি যে তাইর লগে লগে থাকতাম, তুমি তো কিতা মাতো? এ যন্ত্রণার মাঝে যন্ত্রণা, ও চুকা চুকা কেনে মাতরা মাতরে রে ভাই, কবে? আমি কইছি নি তুই বিয়া বইছস? আমি কইলাম বদর ভাই কই? তোর যেহেতু দুলাভাই, অবশ্যই তুই জানবে তাইন কই গেছে। তাইন বাড়িত থাকতা পারইন, রাস্তাঘাটো থাকতা পারইন, বাজারো থাকতা পারইন। তুমি কেনে তাইনরে তুকাও? আর কইস না রে ভাই, তাইন আমার বাড়িত গিয়া কইয়া আইছইন, আমি নতুন বিয়া কইরা বউ লইয়া আইছি। তাইন গিয়া কইছইন, তাইন বুলে হুনছইন আস্তা গাঁওর মাঝে উড়ি গেছে, ই বেটিরে আমি বিয়া কইরা না, বাগাইয়া লইয়া আইছি। এবলা হুন আমার কি জাত দুঃখ। ও তাইন দিকে আমি জিকা করতাম, হে তাইন দিকে কথাটা কইলো, হে কইছে আমি বাগাইয়া লইয়া আইছি, বুঝছস নি? তে? ওটা জিকা করালে তাইনরে তুকাইতাম। তে তুমি তো বাগাইয়া লইয়া আইছো। আর ই কথা তো আমি আমার বইনরে মাইকেল কইছি। কিতা? কইতাম না কেনে? তুমি বাগাইয়া লইয়া আইছো তো কইমু নায় নি? তুই কইছস? ও। ও বুঝো। কেনে ধরতাম? তুই কইছস? এই। হ্যাঁ? কেনে, কিতা করতায় তুমি? তুই কইছস, আর আমিও গাল তুলতে তুই কইছস। উবা, উবা, এরা আমার আত কাটা, আমার আত কাটা, আমি আগে বুঝা, তুই, উবা, উবা, উবা। তুই কুনানো আমার কথা হুনবার আগে তুমি ফাল মারিলায় কেনে? চেং মাছের লাখান টুস করি ফাল মারিলায়, কিচ্ছু বুঝার আগে না বুঝার আগে। ও কথা রে, আমার একটা সুযোগ দে। ও, তে তুমি তোর কও। জানকুটা বরাবর একটা গা দিব, আমি একটা গা রে ভাই, এরে, একটা গা। আমার কথা হুনা রে, কোন সময় দেখলাম বাগাইয়া লইয়া আইছো, ওখানে আগে আমারে কও। আমি তো দেখছি না, আমি আমার নিজের কানে হুনছি। আমি যদি চউখে দেখতাম, তে তো আরো বড় ধরনের ঘটনা ঘটলো নে, বুঝছো নি? কিতা হুনছি? আমি আমার কানে হুনছি। কিতা হুনছস তোর কানে? আমার কানে হুনছি, তুমি বাগাই লইয়া আইছো, বেটিয়ে ঘুরে, ফুরিয়ে ঘুরে, না বেটিয়ে ঘুরে। ও কথাখান তোরে কে কইছে? আমারে জেড ইসলামে কইছে। ও, তার মানে আসল কালপিট জেড ইসলাম। কি? জাগি যাবা দেখি, আমি যাবো ঘুরে তুকাই। ও হারামজাদার বাচ্চা। এরে, আমারে যেন মারছো। বাবা, জেড ইসলামরে দেখি আইছস নি? আমি দেখছি, আমারে যেন মারছো, কেনে বিচার? অখন জেড ইসলাম কোন ওখান আগে হবে, কোন বাড়ি থাকে? ও ভাই। ও ভাই, গিয়া তুকাও। ভাই, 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 তুমি অনো বওয়া। এরে হুনো, চিন্তা ভাবনা করিয়া লাভ নাই। যা অওয়ার অইছে। অখন আমি নয়া দামান দেখিয়া আইছি। মাত কথা প্রায় আটাইয়া আইছি। ও তুমি গিয়া একদিন দেখবায় গদারে লইয়া, দেখার পরে আমরা বাকি মাত কথা মাতমু। ঠিক আছে? ওই নি, কার লগে ঠিক করি আইছস? অত নয়া হউর বাড়ি তোর হালাউলা একগু আছে না কিতা? অগুর লাগি নি চাইরে আমার বইনরে নিয়া হনো দিতে হে? তাইলে তোর একবারে সংসারটা একবারে পুরাপুরি ফক্ত অইগেলো। তুই হনো থাকি গেলে পার্মানেন্টলি। আর আমারে ইনো বুঝ দিলাইলে বুলে না, তুমার বইনরে আমি বিয়া দিছি তো বালা জাগা। ওলা না কিতা খিয়াল? মাই, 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 কলিজারু, বিষয় কিতা? তুমারে কিতা জরার মায় মাতায় না কিতা? হি? ইতা কিতা মাতরায়? কিওর নয়া হউর বাড়ি? আর কিওর হালা? নয়া হউর বাড়ি, নয়া হালা আমি কই পাইতাম? ইতা কিতা মাতো তুমি, হি? ও মাই গো মাই, তাইন কুন্তাও জানইন না, যেমন একবারে আসমান থাকি পড়ছইন, আনি বাজা মাছ উল্টাইয়া খাইতায় পারো না। এই, আমি তোর কি এমন ক্ষতি করছিলাম, হে? অউ যে তুই আমার জীবনটারে একবারে নষ্ট করিলে, আমার জীবনটারে একবারে তেজপাতা বানাইলে, হে? এই, তুই যে আমারে না জানাইয়া, আমার অবর্তমানে তুই গিয়া আমারে পারমিশন না লইয়া তুই বিয়া আরোখান করছস। হউ তোর ফাতর বাইচ্চাও আরোগু আছে। রাস্তাঘাটে পথেলাতে পাইলে তুই বাইচ্চারে চকলেট খাওয়াস, মায়া করস, বুঝছস নি? বউর লাগি বাজার হাট লইয়া যাস, দেশি মুরগি লইয়া যাস, ই মাসর মাঝে মুরগি এগু আমার বাড়িত লইয়া আইলে না, আর হগুর বাড়িত তিনটা মুরগি লইয়া যাস। তুই তো গিয়া হনো বিয়া বই গেছস, হনো একবারে সেটেল অই গেছস। এর লাগি তো কই, তুই ঠিকঠাক মতো বাড়িত আস না কেনে? বাড়িত আইয়া তুই 5 মিনিট বস না কেনে? দৌড়মারি যে যাস গিয়া যে নাই অই যাস দিনকা দিন। কই থাকস তুই, হে? অখন তো বাইর করলাম আমি কেস। অখন তুই গিয়া হনো সেটিং অইছস। অখন চাইরে তুই আমার বইনরে নিয়া হনো ইয়ে করতে, হে? আমার জীবন নষ্ট করছস, অখন আমার বইনর জীবনও নষ্ট করতে তোর হালার লগে বিয়া দিয়া। ওলা নি তোর খিয়াল? ও মাই, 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 ইটা কিতা আরম্ভ অইলো? আমার বাড়ির মাঝে কিতা আরম্ভ অইলো? কেউ কিতা দুম দিগিলে একটা তোর আছে না কিতা? খালি ফেসের উপরে ফেস, খালি ঝামেলার উপরে ঝামেলা। ও কলিজারু, ইটা কিতা মাতরায় তুমি? আমি কিওর বিয়া করতাম, কিওর হালা আমার, হি? আমি তুমার বইনর লাগি দিন রাইত 24 ঘন্টা পরিশ্রম কররাম। দেখি বালা সাব্যস্ত এগু দামান দিতাম পারি, যাতে আমার হালিগুতা সুখে শান্তিতে থাকে। তুমি অখন উঠিয়া কইরায় আমি বিয়া শাদি করিলিছি, ইটা কিতা মাতরায় তুমি, হি? কিতা? বুঝিলিছি। সম্ভবত মনে কয় আমি বাড়িত যাওয়ার পরে মনে কয় পিছেদি মনে কয় কুনু লাং এগু ধরিলিছে মনে কয়। ইশারা ইঙ্গিতে মনে কয় অগুর লগে চলে। ও কুনু লাখান তো আমার সহ্য অর না, আমারে আঙ্গে যার না। একটা কিচ্ছু কইয়া আমারে একটা অপবাদ দিয়া আমার জীবন থাকি হরিয়া হগুর জীবনো যাইতা চাইরায়। না নি, পলিটিক্স কররায় আমার লগে। এই, পলিটিশিয়ান আমি নায়, তুই তো আমার লগে পলিটিক্স করে। আমি কিতা পলিটিক্স করতাম, হে? তুই ইবায় দেখাইলে তুই আমার বইনর লাগি দামান তুকাইরে। ইবায় যে অইলো কি তুই গিয়া নিজে বিয়া করে তোর বাইচ্চা কাচ্চা অই গেলো। আমি কুন্তা জানি না, আর অখন উঠে আমার উপরে দোষ দিরে না নি? নিজে চুর থাকলে বাপরে দি বিশ্বাস নাই। তুই চুরি করছস, অখন তুই আমারে চুর বানাইরে। কইরে আমি আর কুনু লাইন করে নিছি, কুন বেটার লগে যাইতাম কি? তুই আমি তোরে কিতা অভাব রাখছি? কুন দিক দিয়া তোরে অশান্তিত রাখছি যে তুই আমারে না জানাইয়া বিয়া অখন করে বাইচ্চা একটু পয়দা করিলে? ও কলিজারু, আমি বুঝলাম না। তুমি কিতা মুকিল উকিল ভালা না কিতা? আমি বিয়া কার করছি, মুকিলে কিতা তুমারে খবর দিছে না কিতা? হে? ইটা তুমারে কে কইছে? আর নামে কথা না, উকিল কথাবার্তা কও তুমি কইরা, জীবনে যেতা না। আমি বেটা আমার এক সংসারও সামলে উঠতা পারলাম না। নয়া করে আমার সংসার আমি কিতা দিয়া হালাইতাম? কেনে হালাইতাম? হাছানি, হাজাইয়া তো হারছস, বাইচ্চাও এগু অই গেছে, কয় বছর আগে বিয়া করছস, হে? বাইচ্চাও যে অইগেলো আর বাপু আর ফিরিতি তার রাস্তাঘাটে মানষে দেখে। আমারে আবার কে কইতো? আমারে জেড ইসলাম আইয়া কইছে। হে তার নিজর চউখে দেখিয়া আইছে, তুই তোর ফুয়ারে কুলো লইয়া যে মায়া কররে, হে? তোর ই ফুয়ার লাগি অত মায়া না জানি, তোর বউর লাগি কত মায়া। এ, তুই তো আমারে তো যদি কুনুদিন একদিন মায়া করে মাতাইলেও না, হে? আর বাইচ্চার লগে তোর রাস্তাত ফিরিত দেখাস, জানি? বউর লগে বাড়িত ফিরিত দেখা, বড় বড় মুরগি লইয়া যাও, বাজার লইয়া যাও, তেল লইয়া যাও, পিয়াজ লইয়া যাও। ইয়াল্লা, চুপ থাকো, আল্লাহ ভাই দিছে, তুমি চুপ থাকো। জেড ইসলামে উঠিয়া কইছে আমি বিয়া করিছি, বাইচ্চা কাচ্চা অই গেছে আমার, নাকি? ওই। উঙ্গা চুরা বাইচ্চা, এই চুরা বাইচ্চা হারাটা জীবন যাওয়ার মাঝে তিলকে তাল মারে। ও তার মধ্যে বিশ্বাস করো। অখন তো তুই কইবে, অখন তো এগু চুরা বাইচ্চা অইবো, এগু উচিত কানাইয়া কই দিছে, তোর সাচ্চাই আমার সামনে তুলিয়া ধরছে। আমি তোর লাখান বেটার লগে সংসার করতাম না। আমি নিয়ত করছি তোর লগে বুঝাপড়া করি আমি এক কাপড়ে যাইমু, তোরে জেলর ভাত খাওয়াইমু, 14 শিকর ভাত খাওয়াইমু। এই রে কপাল রে। তুই আমারে না জানাইয়া আমার পারমিশন না লইয়া বিয়ার হল ফেলে। আরে হুনো, আর না হয় মাথা মাতবা না, বাউজির মাথা মাতবা না কইলাম। হ্যাঁ, আমি আর বিয়া শাদী করছি না। ও মাই, চুরি তো চুরি, তার উপরে চিনা চুরি, হে? লম্বা মাত আমি মাততাম, তুই দেখি অখন আমার লগে মাতস। হায় রে মোর কপাল, এই একজন মাইনষে তুমারে এই কইলো, তুমার কান নিচে গেছিলে, তুমি তো আগে কানো আত দিতায়, কানটা জাগা মতো আছে নাকি দেখতায়, এরপরে না সিলের পিছে দৌড়াইতায়। তুমি তো এখন মাইনষে কথা লইও আমার লগে বেইজ্জতি করা আরম্ভ করছো, আমারে তুই ভিত্তি করে মাতায় রে, কত বড় অন্যায় করো তুমি জানো নি? কি অন্যায় করলাম, হে? তুই যে আমারে না জানাইয়া বিয়া করে বাইচ্চা আইলে, ইটা কিতা অন্যায় নানি? আমার না জানাইয়া যে বিয়া করলি, অন্যায় নানি? আচ্ছা, আমি যদি বিয়া শাদী করিয়া থাকি, তুমি যদি ঠিকঠাক মতো চর্চা, হি? তুমি কিতা পাইতায় না প্রমাণ? আমি কিন্তু অত কিতা ও বাতাসে চলাফেরা করি। ই খবর যদি বাতাসেও আগে খবর পাইতাম, তাইলে তুই তোর লাখান বেটারে আমি জিন্দা রাখলাম না, তোর আমি দুনিয়া দুনিয়া থাকি তুলিলাও। জেরিসাব কইছে। খবরটা আজকে পাইছি। জেরিসাব কইছে। অয়। আমি জেরিসাব চুরা বাইচ্চারে চালান ধরিয়া আনতাম। আমি প্রমাণ করাইমু আমি বিয়া করছি না। আর যেবলা প্রমাণ করাইমু, অবলা তুমারে খেছমু। আর না অইলে আমারে বিশ্বাস করতাম লাগি। জেরিসাবর প্রমাণ না যদি করতে পারস না নি, তাইলে তোর অবস্থা আমি খারাপ করিলিমু কইলাম। আমি অনো বইলাম, তুই আমার অনো প্রমাণ দিতে অইবে। আর নাইলে তোর লগে আমার বুঝাপড়া অইবো। লইয়া আয় জেরিসাবরে। জেড ইসলাম ভাই, জেড ইসলাম ভাই। কই তুমি, কই? ই কুন সিফাতি তুমি বানাইলে? আমি তুমার আস্তা গাঁও তুকাইলিছি, হ্যাঁ? কেনে, আমারে তো কিতা লাগি তুকাও? আমি সুবলারা বাড়িত গেছলাম। তুমি সুবলারা বাড়ি গেছলা না কুবলারা বাড়ি গেছলা? আমারে কেনে তুমি যন্ত্রণা দিলায়, কও চাই ভাই? আমি তুমার কুন ক্ষতিটা করছিলাম? ই কিতা কছ? আমি তোরে কিতা লাগি যন্ত্রণা আর জ্বালা দিতাম? তুই আমার বারা ভাতো ছালি দিছত না, আমি তোর ভাতো ছালি দিতাম কিতার লাগি? কেনে? ঘটনা কিতা? আমি তো অউ বিষয়টা তুকাইয়া পাইরাম না। তুমি যদি আমার ভাতো ছালি দিলায় না, তে আমার ভাতো কেনে খেরে খেরে করে, কও চাই? আমি বিয়া করিয়া গাঁওত আইয়া ঢুকছি, বউ লইয়া সর্বপ্রথম দেখা অইলো তুমার লগে। হ্যাঁ। এরপরে আর তেমন কেউর লগে দেখা অইলো না। আর যারার লগে দেখা অইছে তো বেশি কুন্তা মাতাত গেছি না। যা মাতার দুই কথা তুমার লগে মাতছি। হয়। অখন কিতা হুনি, আস্তা গাঁও ছিতরি গেছে, আমি বুলে বাগাইয়া বেটি লইয়া আইছি গাঁও। ইটা তো তোর লগে অন্যায় করো। কেনে? কার ফুয়া, কার নাতি? কিকে কইছে? হ্যাঁ। আয়, তোরে লইয়া গিয়া তারে ছিড়িবা লাগি। মনে খারাই যাও। এরে, অত বলন সাউকারি মাত মাতছো। তুমার আমার চিনা আছে। মনে করছিলাম, মনে খাইতে পারলে কিছু। পয়লা তুমার লগে বুক টুক মিলাইছিলাম, কইছিলাম, "না রে ভাই, তুমি মনে হয় বালা মানুষ।" বদর ভাইয়ে ভাইয়ে আমারে কইলা, আমি বুলে বাগাইয়া বেটি আনি। ও কি জাতর মাত মাতস রে পবন, আমি তোর মাতর আগাগুড়ি পাইরাম না, বুঝছত নি? আমি কেনে ইখান কইতাম বে? আমি কিগুর লগে মাতলাম, তোর বিষয়ে তো কেউর লগে মাতছিও না। তুমি তিলরে তাল বানাও, তুমি অবশ্যই মাতছো, তুমি না কইলে কে কইতো? আস্তা গাঁওর মাঝে ছিতরাইছো তুমি, সবে আমারে কইছে, জেড ইসলামে কইয়া কইয়া বেড়ায়। না, আমার গেছে একটা জিনিস মনে কি জানোস নি? অউ যে গাঁওত খাইতে বালা, খাইতে বালা, ফিনতে ফাইনতে মানষে দেখতো পারে না। অউ যে তোর লগে আমার একটা সুসম্পর্ক আছে, ভাইসাব কইয়া মাতাস, সুন্দরও লাগে, ভালোও লাগে। এই বিষয়টা গাঁওর মানষে মনে হয় গ্রহণ করের না, তারার হিংসা অর। অতার লাগি তোরে দিয়া আমার একটা ক্লেশ লাগাইয়া দিলা কিন্তু। না রে ভাই, জেড ইসলাম ভাই, তুমি ধান্দা বাজার মাত মাতিও না। যার ওঠে তার কিছু নাইলে ঘটে। অবশ্যই তুমি কইছো, তুমার একটু দোষ আছে রে বা, অতা লাগা বাজার দোষ তুমার আছে, তুমি তিলরে তাল বানাও। এরে হুনো, আম গাছো আম ধরে, জাম গাছো জাম। আমি পবন কনে গরম, কনে নরম, অত আমার কাম। এমন গরম আমি পানি দিলে কুল পাইতা না, কইলাও তুমি কেনে ই কথা কইলায়? না রে, খানো খানো ইতা মাত মাতিতা, বুঝছত নি? আমি যে বারবার কইরাম, এ, তোর লগে আমার দুশমনি কিতা বেটা? আমি তোর বদনাম গাইতাম, আইনো বদনামর কিতা? আমি আরো বালা মাতছি, যে দুই একজনর লগেও মাতছি, কইছি পবনে এক কাম করছে, ফরজ কামটা আটাইলিছে, হে কেউরে কইছে না, সুন্নত তরিকায় হে বিয়া করিলিছে। তার মা, কার লগে যেন মাতছিলাম আমি, কিতা? তবে তোর বদনাম গাইছি না, কইছি, তার মামুয়ে তার বাগনারে বিয়া করাইয়া দিলাইছে, ইটা একটা বালা কাম করছে। তো অউ করে মনে করে নেগেটিভ ভাবিলিছে। অউ যে বাগনারে বিয়া করাই লাইছে, অউ মনে করছে যে আমি কইছি বাগাইয়া বিয়া করিয়া লইয়া আইছে। অনো এটা বেড়া খাইলিছে মাতর মাঝে, বুঝছো? তুমি কেনে মাতাত যাও, তুমি কেনে বাগনা ছাড়া, তুমি কিতা লই করানি? হ্যাঁ, আমি বালা পাইছি, খবরদার কইলাম তুই আমারে দোষ দিস না। আর আমি তোর বদনাম গাইতাম কিতা লাগি? আমার কিতা স্বভাব নি রে? আর তুই বিয়া করলে না, তা কর। আমি কেনে গাইয়া আরতাম যে বাগাইয়া বিয়া করলিছে, এই নি, সেই নি। আমার ইনো লাভ ক্ষতি কিতা রে? খবরদার, মানষর মাত হুনিয়া তুই আমারে দুষিস না, আর আমার লগে ই ধরনর মাত মাতিস না। খবরদার কইলাম। এরে, জেড ইসলাম ভাই, সাউকারি কইরো না। আমার জানা আছে তুমার ইতা স্বভাব আছে। এরে, আমি বিচার দিমু গাঁওত। কিতা করতাম কও চাই বা শুনাই। আমার মামু যত শখ করি আমারে বিয়া করাইয়া গাঁওত পাঠাইছইন, গাঁওর মধ্যে দিক তুই কি যন্ত্রণা, হ্যাঁ? আমার, না, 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 আমি কার গেছে বিচার দেওয়া যায় বা? কি বদনামটা লাগাইলো আমার লগে। তখন মানষে আমারে কিতা কিতা দিব, আমার বউরে কিতা কিতা দিব। আর বউ তো যখন বাচ্চা খাইছে, তখন বাচ্চা খাইছে। বাবা, বাবা। পুরা থাকলে কিতা করতাম। মধু বাবা, ই সাইডটা কিতার লাগি? হ্যাঁ? তুই যে রিসার্চ দেখছস? ও দেখছি, তবে তার ভাগ্য বালা। নাইলে আজকে অউ দেখা তার লগে শেষ দেখা অইগেলো নে। আর তুমি গিয়া তার মরা মুখ দেখলায়। অত সময় কিমান মসজিদো হোক নিল্লা নেই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। নাই, জেড ইসলাম সাহেব আর নাই, বুঝছো নি? হে কত বড় ফাতখুর, কত বড় ফাতখুর হে। আমার কথা নানানতা মানষর লগে ধান্দা বান্দা মারতে কয়, আমি বুলে বাগাইয়া বিয়া করছি, বুঝছো নি? মনে কইছিল ছাত্তি দিয়া এক গামারি মারিতাম, পরে বললাম না, অখন তো শক্ত কুনু প্রমাণ নাই, যদি মারাত যাই, জেল ফাঁসি অই যাইবো। এর লাগি মারছি না, বাইলে বাইলে মারতে তার গেছে অই যাইছি। তার মানে তুই কিতা বুঝাইতে চাস? তুই বাগাইয়া বেটি আনছস না? ওই দেখো সাহেব, শুনা, তুমিও দেখি এক কথা কও, তুমিও তো আমার ভাইয়া বয়লা কইলা, জেড ইসলামে তুমারে কইছে, আমি বুলে বাগাইয়া বেটি লইয়া আইছি গাঁওর মাঝে। তুমারে বুঝাইয়া কইলাম না, ইতা কুন্তা নায়। আমার মামু যে শখ করি আমার বিয়া করাইয়া দিছইন রে বা। ইয়াল্লা, ইয়াল্লা, পবন, আস্তা গাঁওর মাঝে জানে তুই বাগাইয়া বেটি আনছস। অতা লইয়া তো ভালো একটা কানা ঘুষা গাঁওর মাঝে চলছে। ও তো জেড ইসলামে তো ইটা তার লাগাইছে, এর লাগি তো গেছলাম তার গেছে, মানে কইলা বুলে কুন্তা কইছে না। ও ভাই, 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 ঠিক আছে। যে নিছে একটা তালকুর, হে তিলে তাল মানে এগু প্রমাণ আমিও পাইছি। আমিও তো চুরা বাইচ্চারে তুকাইরাম। তারে পাইলে একবারে আমি এমন ভাবে কুচি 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 করমু, হ্যাঁ? আলু কাটতে লাগে কুচি কুচি বেটিন্তে করতে পারে না। তোমার লগে কিতা করছে? আমার লগে কিতা করছে না রে ভাই, হ্যাঁ? আমার সংসারো জ্বালা যন্ত্রণায় হাসাইলিছে। কথার খামোখা এক কথা কইয়া আমার সংসার নিয়া বাইঞ্চাল করিলিছে। আমার সংসারর অবস্থা খারাপ, মনে অইলো আমার সংসার ইটা টিকবো। ভাঙ্গা নৌকার আমার সংসার অখন এক অইগেছে। হ্যাঁ? ই কিতা কও? তোমার লগে কিতা করলো বা? তোমার জীবন অতিষ্ঠ করিল? বুঝছি, বুঝছি। তোমার বদনামও ছড়াইছে, তুমি বাগাইয়া বিয়া করছো, ও কথা কইছে না নি? পবন রে বা, পবন, আমি তো বাক্কা আগে বিয়া করছি। যদি এইলা কুনু রটনা রটাইতো যে আমার বউরে আমি বাগাইয়া আনছি, আমার তেমন কিচ্ছু অইলো না নে, আমার কুনু সমস্যা অইলো না নে। কিন্তু হে তো তার চেয়ে বড়টা করিলিছে। কিতা করছে? হে, আমি জানি, রাস্তার মধ্যে আটিয়া যাইরাম, উঠোনে একটা শিশু বাইচ্চা পাইছি, নিষ্পাপ শিশু বাইচ্চা। নিষ্পাপ শিশু বাইচ্চা পাইলে হকলরউ ইচ্ছা করে ললে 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 করিয়া গালর মাঝে দুইটা টিপা দিতো, বালা করি মাতাইতো। আমি তারে কিতা করছি, পাইয়া বিস্কুট একটা দিছি, বালা করি মাতাইছি, গালর মাঝে লুলু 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 করছি। অখান যে দিছলাম চুরা বাইচ্চা দূর থাকি দেখি, দেখি গিয়া আমার বউরে কয়, আমার বুলে এক বাইচ্চা আছে, আমি বুলে বারাগাঁওত রাখিয়া ও বাইচ্চারে বুলে আমি পালরাম, লালন পালন কররাম, আমি বুলে লুকাইয়া বিয়া করিলিছি। আল্লাহ, বদর বাইচ্চা তো না হাতে নাতে প্রমাণ আছে। অখন তারে ছাড়ি দিতে ধরা লাগবো। হে আমারে অতিষ্ঠ করিল, আর তোমারে অতিষ্ঠ করিল, এক কাম কর। তারে কিলাখান ধরা যায়, কার গেছে বিচার লইয়া যায়, কিতা করা যায়, অখান তো আমারে কও রে বা। কিতা করতাম? আইও তুমি বুঝাই কি? তোর ছাত্তি দি ফার মারি একবার তারে মারিলাই। মারিয়া জেলার ভাত খাইলাই। না, না, মারা করা যাইতো না, তার মাইরা আটছিলাম তারে। কি হারামজাদা, কেনে তিলে তাল বানাইতো? এখানে 10খান বানাই, কেনে গাঁওর মাঝে ছড়াইতো, আর আমরা হকলে বিপদো ফালাইতো। অখন কিতা করতাম কও চাই? হ্যাঁ? ও তো অখান কইতাম। তোর ছাত্তি দি গাঁওর তারে মারিলাই। না রে বা, মারলে তো জেল ফাঁসির একটা বিষয় আছে বা, মামলা, মোকদ্দমা, পুলিশ যাওয়া না। তুই তো কইতে মারি দিতে। ও। তুই মারিলে যে কাম করি না। গাঁওর সাব্যস্ত কয়জনে লইয়া তারে গাঁও থাকি বিদায় করি দিলাই। কার গেছে যাওয়া যায়? আমি তো বাক্কা দিন গাঁওত আছলাম না। গুলজার ভাই? গুলজার ভাই। হ্যাঁ। ওই, এক কাম কর। আমি গুলজার ভাই বাড়িত। হারামজাদার ফুয়া, কত বড় হারাম। আমার বুলে বাইচ্চা আছে। দেখো সে, আমি বেটা বিয়া শাদী করছি, কোনো বাইচ্চা কাচ্চা অইছে না। না, এই ঠিক আছে, বিল তো মিটাই নিছো। তেল যা লাগে আমি দিব। অইলে মাছ কিন্তু আধা আধি বাটা লাগবে। 3 দিন লাগুক আর 7 দিন লাগুক, মেশিন লাগাও। তেল আর কয় গাড়ি লাগবো? এক গাড়ি তেল লাগবো। গুলজার ভাই আছইন নি? হ্যাঁ, হ্যাঁ, আইউক্কা। আচ্ছা, এটা আমার জানাইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম। কিতা বা, ভালা আছো নি তুমি তাই? জি না, আমরা ভালা নাই। আমরা মনে হয় কয়বরবাসী অওয়া লাগবো। এই যে শাহ গোস্তার পল্টন দ্বীপে আমরার লগ রইছে গুলজার ভাই, আমরা মরার বাঁচতাম না, মরি যাইমু। মরি যাইবা? ওবা, বদর মুন্সি, এই দুনিয়ায় ছাড়িয়া তুমি, আমি, আমরা হকলে যাওয়া লাগবো 2 দিন আগে আর পিছে। আগাম বার্তা চিন্তা করিয়া তো আর লাভ নাই। অত হায়উতাস না করিয়া আমারে বিষয়টা ক্লিয়ার করো, তে বুঝতাম পারমু আসলে ঘটনাটা কিতা। আর কিতা কইতাম রে বা গুলজার ভাই, যে দিছলাম যে চুরার বাইচ্চা, হে যে শয়তানের শয়তান অইছে, আসলে গাঁওর মাঝে জ্বালাই পুড়ি আমার আঙ্গার করিল। অখন হে হকলরে জ্বালাইতে জ্বালাইতে আমারে হে ধরছে। হ্যাঁ? আমার বউর গেছে গিয়া আমার বিরুদ্ধে যেতা মুখে দেওয়া তা কইছে। আমার বউরে উঠিয়া কয় বুলে বিবাহিত। আমি বুলে আরো বিয়া কইরা বুলে বউ পালতাম। বাইচ্চা বুলে কইছে। অথচ আমি কইতাম পারি না। গুলজার ভাই, ই তো গেল বদর বাইচ্চা। এবলা আমারটাও হুনউক্কা। তোমারও আছে। আচ্ছা, কও। হুনছইন তো মনে হয়। আমি বিয়া শাদী কইরা গাঁওর মাঝে আইছি। 2 বছর তো গাঁওত আছলাম না, গেছলাম গি নানার বাড়ি। হিকানো মামুইন্তে মিলিয়া তারা দেখতে অইন্য আমার একটা বিয়া করাইয়া দিলাইছে। অউ বউ লইয়া এই সুখে শান্তিতে গেরামো থাকতাম। বউ লইয়া ঢুকার পর থাকি আমার যে কুফা লাগলো, আস্তা গেরাম ছড়াই গেছে। আমি বুলে বাগাইয়া লইয়া আইছি। শেষ মুহূর্তে হুনি, অউ জিনিসটা আমি আস্তা গাঁওর মাঝে ছড়াইছে, আমি বউ বাগাইয়া লইয়া আইছি। অউ দেখো গুলজার ভাই, কত বড় কালপ্রিট হে, কত বড় শয়তান। আর বেটা আইছে বিয়া করিয়া, আমি অখান বুঝছি, আমার হালায় আমারে কইছে, আমি উদ্যোগ তার গেছে গেছি। মূলত আসলে তার লগে আমার হালার একটা বিয়ার মাত চলছে। যাও, ইটা গেছে গি অতীতের মাত, ফালাই দাও, ইটা তুলিয়া লাভ নাই। অখন দেখো কাছে যে ইসলাম নিজে শয়তান ইটা করে গাঁওর মাঝে, গাঁওর প্রত্যেকটা মানুষরে যে অশান্তির মাঝে রাখে, ইগুর একটা সুরাহা অওয়া দরকার, একটা সমাধান অওয়া দরকার। ও আপনারে চাইলাম, আপনে বলে আপনার মাইর ফালাই দাও, তারা ডাকিয়া একটা ভালা বিচার করুক। বাবা, বুঝতাম পারছি। তোমার তান দুইজনর মাতেও আমি মোটামুটি এক হিসাব মিলাই দিছি। অবশ্য জেড ইসলামর ব্যাপারে এইরকম কিছু, মানে, গুনাউসির বিষয় আমার কানো আইছে। আইজকু যেহেতু তুমি তান দুইজন আমার সামনে হাজির অই গেছো, অভিযোগগুলো আমি সরাসরি পাই গেছি। অখন আমরা জেড ইসলামর গর্দনাত ধরা দিই। এক কাম করো, তুমি তাইন হায়উতাস না অইয়া না, একটু অপেক্ষা করি যাও। আমি আইজ কাইলকুর ভিতরে তারে আনাইয়া একটা সুরাহা করি দিমু ইনশাআল্লাহ। চিন্তা করিও না। যত জলদি করি যাবে। আমার বউ সেই সময় দিছে, কইছি করে একটা সমাধান না দিলে বলে তাই বলে করতে লাগে, তাই না লাগে। আচ্ছা, তুমি যাও, গিয়া তুমি তোমার বউরে বুঝাইয়া কমপক্ষে একটা দিন তুমি অপেক্ষা করলে, আমার এই সময় তো দেওয়া লাগবে, তারে আনার মতো আজের মতো। ঠিক আছে, বিষয়টা? অবশ্যই, অবশ্যই। চিন্তা করিও না। লাগলো বা, লাগলে তুমি গিয়া পারলে ইয়ে করিও, একটু বুঝাইও, বুঝছো নি কিতা কইছি? আচ্ছা। একটা দিন অপেক্ষা করিলাও, জেড ইসলামর দেখো আমি কিতা করতাম পারি। তোমার উপরে ভরসা আছে রে বা। তোমার বাড়িতে বিচার। এরা তো আর গাঁও থাকতো না পারে। ই গাঁও থাকি তারে বিদায় অই যাওয়া, বুঝছো তো? ই ব্যাপারে চিন্তা করিও না। অখন চা এক কাপ খাও আমির আলী। না, না, চাও খাইতাম না। শান্তি নাই। না, না। গাঁও শান্তি নাই, মনো শান্তি নাই। না, বুঝা ভাই। আমি খাই না। এরা না খাই না, একটা মানে একটা সমাধান করার ব্যবস্থা হোক আপনি। করবা। তুমি চিন্তা করিও না। জি। ঠিক আছে? তুমিও চিন্তা করিও না। আচ্ছা, যাই, যাই, আমি যাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা, আপনার ভালো মানে ভালো হয়েছে ভাই। সমাধান করতে তো বুঝতে পারবেন। ওয়ালাইকুম সালাম। কিতা বা সাদেক মিয়া? তুমার লাগাবাড়ির বেটা জেড ইসলাম, হে তো বাড়তে বাড়তে সাঙ্গ উঠি যায়। আয়, আগামী কাইল যেছা লাখান তারে হাজির করবায় তুমি। যদি তুমি পারো না, যে কুনু কিছুর বিনিময়ে তুমি আমার বাড়িত পাঠাইবা, যেছা লাখান বুঝাইয়া, বাকি গেলা ভাই মনে। না, ঘটনা বাদে হুনবায় নে। আগে কইলে ঝামেলা আছে, বাকি দিব। আচ্ছা। আচ্ছা। শয়তানর শয়তান, গাঁওর মানষরে শান্তিত রাখের না, হেও তো শান্তিত থাকে। ভাইসাব, মাততা শুরু করউক্কা। জেড ইসলাম, তুমি আমরার ই গাঁওটার মাঝে অশান্তি লাগাইলায় কিতার লাগি? তুমি কেনে কি কারণে তিলরে তাল বানাইরায়, তালরে তিল বানাইরায়, কেনে? ই কিতা কইন ভাইসাব? ইটা তো আমার কাম না। তিলরে তাল আর তালরে তিল, ইটা তো বানানি অইছে কোম্পানির কাম। আমি কিতার লাগি ইটা করতাম? আপনারারে কে কইছে ইটা? জেড ইসলাম, কানো বেয়াদবি করিও না। ইখান কিজলানির জাগা নায়। তুমি বিচার মজলিসো উবাইছো, ইখান ভুলিও না। গুলজার ভাই, তুমি কারে কিতা বুঝাইরায়? জেড ইসলাম ভাইর বিবেক বলতে কুনতা আছে? যদি বিবেক থাকতো, আপনেও কইন চাই। আমি অতদিন পরে গ্রামর মাঝে আইলাম, আমার নতুন বিয়া করা মামুজি অত শখ করি আমার বিয়া করাই দিছে। অউ বউ লইয়া আমি গাঁওত ঢুকিয়া পয়লা পাইলাম জেড ইসলাম ভাইরে, পাইয়া তানে সালাম আদাব দিয়া বুক উক মিলাইয়া মায়া কইরা কইলাম, "রে ভাই, ওই দেখো, আমি নয়া বিয়া করা বউ লইয়া আইছি।" তাইন জিগাইলা, "ই কে?" আমি কইলাম, সব ঘটনা খুলিয়া। সব কিছু হুইন্না তাইন কইলা, "তোর বউর আতো যাইতে অইবো, চা খাইতে অইবো," কইয়া মিঠা মিঠা মাত মাততে গিয়াও পারইন না তাইন কইতা, আস্তা গাঁও চান্দাই দিছইন, আমি বুলে বাগাইয়া বেরিয়ে গেছি। বলে, চিন্তা করইন, ওটা যেন সঠিক বিচার করিয়া দিন আপনে। বাদ মানুষ, ই ধরনের বাদ মানুষ প্রত্যেকটা সমাজো, প্রত্যেকটা দেশর মাঝে আছে। আমার লগে কতখান খারাপ কাম করবো, হ্যাঁ? আমি বেটা হুরুতে এগুলো রাস্তার মাঝে পাইয়া গুলজার ভাই, মায়া করিয়া তারে আর কি দেখি রাস্তার মাঝে ইটাইটি করে। আমি ভাবলাম যে দেশর উচিত ইটাটা পড়ি দিতে পারে, যে কোনো একটা দুর্ঘটনা করতে পারে, গাঁওর মাঝে একটা বিশৃঙ্খল পরিবেশ তৈরি অইতে পারে। আমি ফুটতারে বুঝাই যে আমি লইছিলাম দুইটা কয়েকটা চকলেট, ওখান থেকে একটা চকলেট আমি তারে খাওয়াইছি। ও দৃশ্যটা মনে হয় কোনো না কোনো লাখান মনে হয় এই ছোড়া বাচ্চা দেখি দেখি এই আমার গুড় মশলা লাগাইয়া আমার বউর গেছে এমন ভাবে বিষয়টা দাঁড়া করাইছে, আমার বউয়ে কইরা আমি বুলে বিয়া শাদী করি দিছি। বইতাছে গুলজার ভাই, সেই বাদে আমার লগে একটা সুরা কইরা তাই বাপের বাড়ি দিত কি? ও কোন কামটা করলো না জানে, না জানে, এর কিতা করা যায়? ভাইসাব, এরে এক কাম করা যায়, এরে মিললে আমরা হকলে ময়ূরা দিলাই, ময়ূরা দিলে হে এমনে ঠিক অই যিবো। কতটা দেখছি ইটা ঠিক অইতে। তুই চুপ থাক, তুই তো মাতিস না, ভাইসাব, বুঝছে না, এমন মানুষ, মাতিস না। মাতরাই তো নাই। যখন ইনো গাঁও পঞ্চায়েত বইছইন আপনারা। ইবারা উইতল উইতল এই ধরনের মাত মাতলে বাদে বিষয়টা উলাট অইবো। আমার হালা, আমার বাড়িত থাকলে বইতে রইবো কিলা? আমি আমার হালা আচ্ছা, বাবা। খানোখা এই কুনাকাটা মাত মাতিয়া লাভ নাই, যেখান যুক্তির ভিতরে যেটা যুক্তিসঙ্গত এবং জরুরি এই বিষয় লইয়া মাত কথা মাতা উচিত। ও বা জেড ইসলাম, পবনে যে অভিযোগ দাঁড় করাইছে, বদর মুন্সিয়ে যে অভিযোগ দাঁড় করাইছে, ইটা হাছা না মিছা অখান আমারে কও। দেখউক্কা, আমি মাতছি বলতে কিতা, ও গিয়া আর ও আখতা ধরি না নি। পবন তো বাক্কা দিন নিখোঁজ আছে। ও গাঁওত লই আইছে বেটি। ও বিয়া শাদী করলে আর না অইলে তো মানষে মোল্লা মুন্সিরে কয়। দুইজন মানুষ গণগোষ্ঠীর দেখি দেখি মাতাইলা কইন না নি। খাজুরি বিয়া তো হকলেউ করে। কই তার লগে গিয়া চললাম উঠলাম, মুখখান দি কইলো আখতা ধরি কুনাকুনি গাঁও, আর কুনাকুনি বেটি এগু লইয়া আইলো। ও নরসিটা তো মানষে বাগাই অয় না। আমি বুঝছি মনে হয় বাগাই আইলো। আরে বদর ভাইর বিষয়টা কইরা কি আরে, হুরুতাইন্তরে রাস্তাঘাটে পাইলে ইটা তো আমরা হকলেউ মায়া আদর করি। তাইন যে বাটে মায়া করছইন, লাগছে ইগুনে তান আওলাদ, তান তরফার হুরুতা অইবো। অউ গিয়া মনো করছি আর কি, দেখি মনো হয় তাইন বিয়াও করিয়া, আলাদা, ও ফুয়াগু তান। ও, তুমি মনো করছো? তুমি অনুমান করছো। আর অনুমান করিয়া একটা মিথ্যারে হারা গাঁওর মাঝে তুমি রটাইছো। আর তার অউ মিথ্যা রটনা রটাইলে আমরা প্রত্যেকের পরিবারো যে কত বড় বড় ঘটনা অইয়া গেছে গুলজার ভাই, ইটা একমাত্র আমরা জানি আর আমরা আল্লায় জানে, বুঝছইন নি? এরে আসলে কঠিন শাস্তি দেওয়া দরকার। তার মতো মানুষ সমাজর রন্ধ্রে রন্ধ্রে ভরা, হ্যাঁ? এরা কিতা করে, যে কোনো একটা হুরু বিষয়রে বড় করিয়া বানায়। ও এক যারা, এরা বানাই করি নয় যারা, এরা রক্তের মাঝে আসলে সমস্যা। ই ধরনের মানুষ আসলে একটা রক্ত পাইয়া আইছে, যে রক্ত দ্বারা আসলে প্রভাবিত করিলে আরো আশেপাশের যে মানুষগুলো আছে তারারে, প্রত্যেকের সংসারে এরা ঝামেলা বাধাইয়া রাখে। আমরার মতো মানুষে অনেক সময় বিবেক জ্ঞান রাখিয়া কুন ধরনের ঝামেলা যাতে গাঁওর মাঝে আইয়া না আছে, ওটার লাগি কিচ্ছু মাতি না। আমরা নিরাই বলি, আর অন নীরবতার সুযোগে এ কিন্তু আরো মাথা উঁচা করিয়া খাড়া অইলো, বুঝছইন নি? এরে কাটিয়া টুকরা টুকরা করিয়া সমাজ বাঁচাই দিলাই। আচ্ছা, অখন আমার একটা পরামর্শ তো। যেহেতু আইজকু বিচারো আরো বউত মানুষ আইতো আছিল, সময় স্বল্পতার লাগি অইছে না বিষয়টা। তারে আসলে কি জাত শাস্তি দেওয়া যায়? আমি কই, আমার একখান কথা হুনউক্কা। এ তো তিলে তাল বাড়ায় না নি। তারে আমার একটা সুযোগ, তার গুর্দা বরাবর একটা ফাড় দে। আমি কই, একটা ফাড় দিলে না নি, ছোট একটা তিল অইবো, অগু ফুইজাইয়া, ফাইটিয়া, ফুলিয়া, তাল অইবো। এর তার উপরে কোনো ক্যান্সার অইতে পারে। এর মরণ ব্যাধি অইলে ভালা অইবো। ই ধরনের মানুষ তো সমাজর লাগি মরণ ব্যাধি। এর লাগি তার যদি বড় একটা মরণ ব্যাধি বেমার অয়, খুব ভালা অইবো। তার অনুমতি দেয় থাকে আমার নেই। বাবা, আইন তো আতো তুলিয়া নেওয়া যাইতো না। হ্যাঁ, কুকুরে কাম কুকুরে করছে, কামড় দিছে ভাই। ইতার লাগি ইতা কুকুরে কামড়ানো মানুষের হওয়া পায় নি। দরকার নাই। আমি কই একখান কথা। গুলজার ভাই, আমরা কই মিলে কাম করি। ই ধরনের নাদান অকল, ই ধরনের খারাপ অকল প্রত্যেকটা গাঁওর তো আছে। এরার লাগি একটা উপযুক্ত শাস্তিও আছে। আমরা সবে মিলিয়া তার চুল কামাইলে, কামাইয়া গলাত জুতার মালা দিয়া আস্তা গাঁওর মাঝে চক্কর দেয়। যদি তার হায় শরম থাকে, তে আর কুনুদিন হে এক জারারে 10 জারা বানাইতো নায়। ওই ওখানো, মিছারে হাছা বানাইয়া প্রকাশ্যে যে মানুষ মানষরে বেইজ্জত করে, তারও ওরকম বেইজ্জত করা উচিত। ধরো তারে। ধরো, ধরো, ধরো।